따끔따끔 밤송이 쿵범, 쿵범, 멋있는 쿵범 쿵범, 쿵범, 멋있는 쿵범 세상에서 제일 멋있는 쿵범 프랭키와 친구들이 가을 습에 밤을 따러 가나 봐요 얘들아, 여기, 여기 여기로 가면 왕범 나무가 있을지도 몰라 정말, 왕범 왕범? 프랭키 네가 잘 몰라서 그러는데 그 오솔길엔 밤 없어 누가 가봤어? 어떻게 알아? 없다니까 그러네 내가 항상 얘기했잖아 우리 왕범 따러 가자 응, 왕범 바보 없다니까 그러네 가자 봉, 봉, 봉 왕범, 봉 왕범, 내 말이 맞죠? 부랭키 최고 부랭키 이거 봐, 엄청 커 진짜, 진짜, 진짜 까보자 왜 이렇게 가끔가서 이런 게 있어 저거 까보자 더 작잖아 왕범! 그런 게 있을 리가 없잖아 다른 거, 다른 거! 더 큰 게 있을 거야 오늘은 꽤 많네 좋아, 좋아 불행기, 왕범 어디다? 잘 찾아보면 있을 거야 우왕님들도 불행기 때문에 구왕도 같이 오고 싶어 했잖아 왕범 대체 어딨는 거야? 그냥 누가 가자는 대로 갈 걸 그랬나 하지마! 방금 찔렀잖아! 아닌데 그래? 대형동에 꽂겠잖아 내가 안 했어! 거짓말쟁이! 네가 더 거짓말쟁이야 우왕! 장난칠 기준아 아닌데 밤없어서 짜증나는데 이 바랭키 바보 왕범이 있다고 웃기고 저 왕방 왜 없는거야? 아! 아! 왜? 어! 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 고슴도치잖아! 고슴도치? 아이고, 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 동이가 아니라 얘가 찌른 거였구나! 어? 저 애들아들, 우리를 적으로 생각하나봐! 어? 우리 적 아니다! 어? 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 무슨 소리지? 어? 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 악기다! 악기고슴도치다! 어? 어? 아! 어? 어미고슴도치는 친구들이 아기를 밟을까봐 가까이 못오게 하려는 거였군요! 내가 꺼내줄게! 걱정 마, 아가만 꺼내줄게 면 잡았다 다행이다 귀엽다 따라오라고? 우와, 버스톱이다 조금더, 조금더 프랭키와 구왕이 고슴도치를 도와주고 커다란 왕밤을 찾았어요 얘네는 왜 이렇게 늦는 거야 너희 어디서 대체 뭐라고 온 거야? 멍멍, 멍멍꺼두 뭐? 아직도 그 소리야? 이거 봐 싸울 말도 안 돼 어디 봐봐 빨리 먹자 그래, 뜨거우니까 조심해 오늘은 티격태격했지만 고소하고 맛있는 하루였어요 그럼, 다시 뵙겠습니다 그럼, 다시 뵙겠습니다 감사합니다.